체력이 사기인데. 오늘 왔다 갔다 하면 혼날걸? 저기 조코샵 맞아. 맞아, 좋고. 쟤들이 더 빠르게. 와, 전이송이 꼴찌야? 1세대 2세대 조코를 해도 우리가 지금 아니, 이기죠. 바뀐 옷이야? 삼촌이랑 큰 형이 잘하잖아요. 큰 형이 네, 잘하잖아요. 카메라에 V 한 번 해. 누구는 저기 영상 찍잖아. 해봤자 남자 둘밖에 없어요, 저희. 매형이랑 큰 매형은 모르겠어요. 계속 나도 완전 개발이다. 타임. 좋은데. 근데 다 오늘 원래 큰 명이 먼저 빨리 오기로 했는데 그냥 같이 오신다. 한 4시? 그게 하나라고. 지금 저기 뭐 챙기고 있어. 우와, 너랑 왔다 갔다 하면 콧나게 딱 좋을 것 같은데? 야, 저기 밑에서 봐, 넓은 데서. 야 넘어질라. 오 예쁘다. 너무 잘라고 계단하고. 오늘 그거 가서 아, 포토 뺐다, 나. 까먹었다. 진짜 뭐라 오늘 안 하고. 오 색깔 괜찮고 차이가 나구나. 어때요? 오는 길에? 아, 잠깐만 전화해야겠다. 사구나. 우리 이은주가 세차 안 한 거 딱 표시하잖아요. 봐봐. 어떻게 하면 광을 죽이니까 노력한 사람하고 어떻게 하면 광을 살리니까 노력한 사람하고 차 봐봐. 아, 무광파구나. 이게 게으름이 얼마나 심하냐. 여기는 게으름이 0, 여기는 게으름이 90%. 내용 이제 또 뽑았잖아. 저것도 내가 그나마 아침에 고속도로 싹다 젖은 거야. 아니 매형 이제 뽑은 지 얼마 안 됐잖아. 우리는 3년이 아, 그렇게 됐어, 벌써. 그래. 그렇구나. 내가 1년 반 됐어요, 저. 이게 그렇지. 벌써 1년 만이야. 저 1년 반 넘었을걸요? 그래? 올해 5월이 3년 딱 만 3년이거든. 너가 여성 거 살지 않았으면 티코를 사줘야 되는데 막 소렌토 그런 거 샀어야 되는데. 그것도 색깔도 회색으로 딱 사줬어야지. 새색 이쁜데. 아니 대색 안 예쁘더라. 진짜. 그게 더 이뻐요. 저 뭐였더라? 그 색깔 이쁜 거 있는데 막 젊은 애 노려가지고 나온 거. 검은색 말고. 예, 약간 그래비티 블루인가 막 그런 거 있어요. 그래 블루 같은 거. 네. 그거는 괜찮은데 K5도 그 색깔인데. 네, 그 색깔 있어요. 근데 난 그거 별로 안 이쁘던데. K7 그 제색 있잖아. 그 약간 쥐색 그거 비슷한 아니, 것도 쥐색. 있어요. 예, 약간. 안 예쁘더라. K5도 갖고 왔었어. 스타일이 니 같은 야 스포티아 스타일이 있고 약간 야 세다 스타일이 있고. 네, 그 보조개 없는 거. 내가 안개비 있는 거. 봐서도 니가 차가 돼. 맞아, 맞아. 야 삼촌 친구가 그때 이거 검정 말고 그 제색 쥐색 그거 인기 엄청 많아 지금. 그게 그거 타고 왔는데 안 예쁘더라니까. 이상해요? 근데 별로 그래서 안 예쁘더라. 내가 청색 타보고 흰색 타보고 회색 타보고 그랬을 때 이제 까만 거 타볼란다 했고 까만 거 타고. 근데 아니. 개인 탔더라. 근데 까만 거는 그 못쓰니까. 삼촌 친구가 처음에 그 색이 인기 많다 그래가지고 지색이 타고 왔어. 제일 빼앗아. 근데 근데 안 예쁘더라. 지색같 계통은 이제 중형들이 넘어가 보잖아. 사람 안 입고 맞아. 보다고. 안 예쁘더라니까. 기생은 그게 딱 이뻐요. 삼촌도. 그 중형이나 중형 이하. 그러지 중소형들이 딱 입고. 삼촌도 그거 원래 별로. 원래 대형 세단은 다 검은색이에요. 그러지. 원래. 그나마 이제 여자가 타면 흰색. 그 흰색 아니면 검은색 대형 세단. 애들 조용해졌다. 안 하려면 흰색이야. 검은색 힘들 것이다 하는 거야. 네 동료는 근데 검은색 이쁘잖아. 세차만 잘하면 검은색 이뻐요. 근데. 그러지. 일단은 세차를 딱 해놓잖아. 세차는 검은색이 제일 이뻐. 검은색이 맞아. 그러니까 제일 이쁜지. 그래도 아이디 여러 개 생기면 검은색이 좋아. 사실 이거고 유광 저 무광이래. 티타님. 3년 된 차하고 몇 개월 된 차하고 비교를 하면 안 돼. 아니야, 관리 차이야, 관리 차이. 티타늄 진짜 이쁘잖아. 색깔 그거.